아저씨 안녕하세요. 네. 식사하셨어요? 예. 여기 새로 이제 갖다 놨다가 다 떨어지고 제가 오후에 밥 주잖아요. 오후에 밥 주는데 애들이 밥을 너무 많이 먹어. 잘 먹어. 그래서 이제 눈 뜨자마자 새벽에 여러분 안녕하세요. 제가 요 며칠 마음고생이 많아서 그런지 일베들의 공격을 너무 무자비하게 받아서 그런지 몰라도 돌아가신 어머니가 자꾸 꿈에 보여요. 그래서 눈 뜨자마자 그냥 양치질만 하고 애들 냥이들 챙겨 주러 왔어요. 뭐 사람들이 이러쿵저러쿵 뭐 선거철에 잘한다 뭐한다 해도 난 하나도 안 믿고 내가 옳은 일이다 생각하는 것만 할 거예요. 애들이 너무 잘 먹어서 아저씨한테 좀 부탁해서 일찍 나왔어. 정말 잘 나왔네요. 먹었어요. 어제 두 번을 갖다 줬거든요. 두 번을 갖다 줬는데 왜 이렇게 없는 줄 알고 왔어. 애들 요새 너무 잘 먹어. 입맛이 너무 좋은가 봐. 이쪽이 크게 안 보이네. 마음이 아플 때는 나보다 더 불행한 애들 챙겨주면서 위안을 삼으니까 도움이 되더라고요. 노래 져가지고 등살이 부족하나 새가 갖고 왔어. 네, 일단 끝나서 치울게요. 더워 날씨가 아침에도 오늘도 이제 운동은 바닥 나가는 12시 나 12시쯤 나갔는데 아직 이제는 오늘 2시나 지나야 운동을 가기가 날씨가 너무 더워졌어.
애들이 음식이 남으면 좀 안심이 되는데 음식이 아예 없으면 얼마나 배고팠을까 얼마나 기다렸을까 싶어가지고 이렇게 비웠으면 그래도 바지런 떨어서 잘 나왔다 싶고 어제 고양이 2마리가 막 내 앞에서 마치 뒹굴뒹굴 하더라고요. 여러분 정말 제가 요즘 마음이 아니거든요. 정말 눈만 뜨면 그 일베들이 왜 자기네 편 안 드냐고. 저는 어떤 정당에 가입한 정당원도 아니고요. 저는 제가 봤을 때 상식적인 거, 그리고 지극히 우리 국민들을 위한 사람들을 편을 들어요. 근데 제가 왜 여러분들한테 강요를 당해야 됩니까? 네, 이 나이에 뭐가 아쉬워서. 그리고 물론 제가 국민의힘을 잘한다고 지지하면 많은 지금 여러 가지 후원과 마스크도 잘 팔릴 거고 좋을 거예요. 그렇지만 아닌 걸 어떡합니까? 그건 제 양심에 내 사상에 따르는 거예요. 보세요. 윤 대통령 4.3 때 매년 오겠다고 하고 안 오셨어요. 저는 제주도민의 우리 피해자 가족으로서 정말 불행한 가족사를 가진 저는 제주도 4.3에 저는 직접 어머니가 저희 피해자였기 때문에 유난히 저는 4.3만 되면은 엄마 생각도 많이 나고 우울한데, 아니 이 국민이 자유민주주의에서 바른 말도 못합니까? 왜 저한테 공격을 하세요? 저처럼 지지했던 사람들이 대통령한테 쓴소리를 하셔야죠. 저도 정말 성공한 대통령, 잘하는 대통령이 되길 바라죠. 얼마나 많이 요구를 했습니까? 근데 국민의힘 지도자들이 어땠어요? 어때요 지금도? 대통령이라는 분한테 쓴소리 한마디 못하잖아요. 그리고 압승하게 해달라고? 그거는 뭐 완전히 어불성설이죠. 그래서 저는 내 갈 길을 갈 거고, 너무 우울하고 힘들어서 그냥 애들 굶는 아이들 배 굶지 않게 해주고 이런 게 저한테는 치유가 되고, 그러고 있어요. 근데 여러분 저는 한 번도 어떠한 경우에도 거짓말을 한 적이 없어요. 그런 거에 대해서 알아달라, 억울하다는 이제 그런 소리도 안 할 거예요. 나만 아니면 되니까. 나중에 역사가 평가를 할 겁니다. 그러니까 저에 대한 악플은 이제 그만하시고, 일베 벌레 같은 짓 그만하시고, 이제 좀 적당히 하시고요. 그리고 요런 거 좀 먹고 돈 많고 할 일 없으면 이런 일이나 좀 하셔. 여러분 아셨어요? 정말 제가 오늘 아주 눈만 뜨면은 이 성폭언, 내가 무슨 죄를 졌다고, 내가 무슨 피해를 줬다고. 정말 아저씨 저는 한국 대한민국 그 지성인들한테 그 수준의 그 배웠다는 그 가방 끄는 사람들, 많이 가진 사람들에 대한 그 민낯을 볼 때 이미 우리 아파트에서 난방비 안 낸 사람들이 그렇게 배우고 똑똑하고 돈 많은 사람들인 건 알았지만, 진짜 일개 여배우가 뭘 알겠습니까? 근데 막상 일일이 그 사람들을 해보니까 그렇게 저한테 나라를 구한 애국자라고 했던 사람들이, 김부선 최고라고 그렇게 극찬을 했던 사람들이 요즘 저를 눈만 뜨면 잡아 죽입니다. 당신들 정말 부끄러운 줄 아시고 나에 대해서 무고하게 이렇게 허위사실 유포하는 당신 자식들이 대대손손 천벌받을 거야. 세상에 공짜는 없어. 지금 모 여사 당하는 거 맞지? 숨어 지내는 거 맞지? 그게 다 죗값 치르는 거라고. 아시겠어요? 너나 잘해. 너희들이나 잘해. 미쳤어.